อน ยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว กา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านสาระธรรมยามแลง ในช่วงมรดกธรรมปื๊นเมือง ทุกวันพฤหัสบดี เวลา 15 นาฬิกา เถิง 16 นาฬิกา มาปะมาปบกับกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมนำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม นักศีลนักบุญทุกท่าน ในหลายคลื่นหลายสถานี ศรัทธาญาติโยมสามารถหมุนคลื่นวิทยุสดับรับฟังได้ ตี้ตางสถานีวิทยุ 104.50 วัดฝายหินเมืองเจียงใหม่ 100.25 วัดพระบาทอุดม คณะสงฆ์อำเภอฝาง 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง ตลอดเถิงระบบออนไลน์คลื่นสีขาว แล้วก็ระบบออนไลน์คลื่นวัดฝายหิน บ่เต้าแต่นั้นก็สามารถเข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ในเฟซบุ๊กจื้อว่าสาธุเจ้ารัตนสิริภิกขุ ก็สามารถเข้ามารับฟังย้อนหลังกั๋นได้ ในรายก๋านสารธรรมยามแลง ช่วงมรดกธรรมปื๊นบ้านล้านนา วันนี้ก็มาปะมาปบกั๋นในวันพฤหัสบดีตี้ 2 เดือนธันวาคม พุทธศักราช 2564 อันเป๋นเดือนสุดท้ายในรอบปี๋ แถมบ่กี่วันก็จะสิ้นปี๋แถมแล้ว ศรัทธาญาติโยม ก็วันนี้ก็มาปะมาปบกั๋น ก็จะได้เตสน์น้ำเตสน์ธรรม ศรัทธาญาติโยมก็จะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ต่อจากวันพัดตี้แล้ว คือธรรมตัณหาสามเหง้า วันนี้ก็จะเตสน์ผูกต้วนสาม ซึ่งเป๋นผูกสุดผูกซ้อย ตัณหาสามเหง้าก็จะอวสานในวันนี้แล้ว ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นศรัทธาได้หมุนเครื่องวิทยุสดับรับฟังในวันนี้ก็จะได้ฟังธรรม มาเปิดผ่อธรรมแล้วก็บ่ปอยาวเต้าใด ศรัทธาญาติโยมต้านตังหลาย บ่ปอยาวก็มอกปอให้ปอดี มอกปอเหมาะปอควรกับก๋านเตสน์น้ำเตสน์ธรรมใจ๊เวลา เพราะว่าเวลารายก๋านก็ 1 ชั่วโมงอยู่ตวยกั๋นนี่ ตั้งแต่ 3 โมงจ๋นเถิง 4 โมง 4 โมงก็เป๋นครูบาวัดสันกู่ทอง อำเภอเวียงป่าเป้า ครูบาอาจ๋ารย์ก็สลับสับเปลี่ยนกั๋น มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมต้านตังหลายสลับกั๋นไป วันละสองต๋นสองต๋น ตั้งแต่เวลา 3 โมงเถิง 5 โมง แบ่งกั๋นคนละ 1 ชั่วโมง วันนี้ศรัทธาญาติโยมก็เจิญจวนได้ตั้งอกตั้งใจ๋ สดับรับฟังพระสัทธรรมเตสนา ตัณหาสามเหง้าผูกต้วนสาม จะเป๋นจาใด เปิ้นจะกล่าวเถิงอะหยัง ก็เจิญจวนญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ตัณหาสามเหง้าผูกถ้วนสาม เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว โนราสะ ปุริสะตังหลาย จุ่งฟังอันตะไคร่เก๊าจี้ดังจักเตสนาไป ไปหน้านี้บ่หยาดจั้นแล อันว่าหม้อน้ำฮ้อนนั้นนา คือหากบ่ได้รูปขันธ์ตนตั๋วของเขา เขาต้านเตียนย่อมจักแตกลวดล้วนเปปัง มันบ่สัจจังสักสิ่ง ฮู้มวยมิ่งจุคืนวันยาม มันบ่ขับต๋ามกำปรารถนาของคนเขาสักเยื่อง ขับไปต๋ามเรื่องกฎธรรมดา อันว่าน้ำฮ้อนเดือดเกินได้แก่จิตวิญญาณของคนเขา เอาไหม้ตั๋วกิเลสบาปใบ้เผาโลดมาเวียนวน บ่แห้งเหือดเหมือนน้ำเผิ้งเดือดก่อนย้อน ป่องเปลวไฟโลภะขนาบขับใจ๋ คือใค่มีใค่ได้ยังวันโท เข้าของคนมากองมาก่อ ก็มาปอกปอทองตม เป๋นอารมณ์บ่ฮู้อิ่มหน่ายใจ๋แปดปาย อยู่โดยปาปธรรมบาปตั๋วดำ ก็กอดบ่หื้อได้ตอดตุ้มวาง เลยบ่หันหนตางสว่างแจ้ง โลภะแท่งถมหนาตั๋ว กำปาจักจ่องเข้าสู่ห้องอบาย ปาหื้อต๋ายเป๋นผีเป๋นเปรตมาเฝ้า อยู่ในเขตป่าไป นั้นเป๋นตุ๊กข์ทรมาน มัดผูกฝูงหมู่หลาน และลูกเขาก็ถามหาปาหื้อป้อแม่ปิต๋ามารดา ตะลงกำเวรเววา ขอขอดหากเขากึ๊ดรอด ก็จักยอตันไปหาหมอกเขาออกวัสสา และเดือนจีปี๋ใหม่เขาเกิดใจ๋ได้ จิ่งตันตวยข้าต๋ามกาละเวลาแลนา ราชา ส่วนอันว่าพญาปเสนทิโกศลราช จิ่งหัตถบาทวันตา ถามยังปัญหาสืบไปไปมาว่า ภันเต ข้าแด่เจ้ากู อันว่าเขาหากเอาฝ้ายสามเส้นมามัดเก๊นยังข้อตี๋นข้อมือและก้องคอนั้น หากได้ทำตั๋วใดนั้นจา ตี้นั้นมหาเถรเจ้าหากฮู้แล้วเล่ายังกำเปสนา จึงกล่าวแก่พระญาจอมเจื้องเงาว่า ทำตั๋วนี้เล่าหากได้ตั๋วตัณหา ปุตโตกันเท ฝ้ายเส้นมัดยังคอนั้นนา คือตั๋วตัณหาหากลูกปามาถูกก็กิ๋นใจ๋ คือมีแต่ก๋านอาลัยและเป๋นห่วง เป๋นเจื้อกบ่วงติดขนาบเหนี่ยว มาก็กุมเกี่ยวเหนี่ยวนองวันจักจ้อง บ่หื้อได้สว่าง บ่ดูตั้งใจ๋สั่งสักเยื่อง มัวเมาแต่เรื่องลูกและหลาน เอามาเป๋นอุปาทานผูกขาด เลยตั้งอยู่ในความประมาท บ่หันธรรมมาก่อกำยันโยง เหมือนกำปงผ่านสายใยแลนา ทะนัง ภันเต เจื้อกแถมเส้นนึ่งนั้น มามัดปาตา คือตี๋นจ่องไว้ คือหากมาได้ตั๋วตัณหา หากเข้าของ นา ทะนัง ภันเต เจื้อกแถมเส้นนึ่งนั้น มามัดปาตา คือตี๋นจ่องไว้ คือหากมาได้ตั๋วตัณหา หากเข้าของนานา ของใค่บ่หื้ออิ่ม อิ่มจักปอใจ๋ อ๋อ ขอหนอ บ่อิ่มก๋ายมาหลงของใค่สงสาร บ่น่าได้ไปกิ๋นไปตาน บ่ว่ามีก๋านน้อยใหญ่ บ่ได้แฝงใฝ่แสวงหา ก็ย้อนบ่มีกาละเวลาไปมาหาสู่ มัวเมาก็อยู่กับก๋าน พ่องก็เมาลูกหลานจ่องคอย มาเป๋นตุ๊กข์ต่ำก้อย เมื่อหอดหิวแฮง หวังหื้อลูกหลานเป๋นตงแวง เมื่อเฒ่าซ้ำมาได้กิ๋นข้าวกับน้ำต๋า อายุสังขาราหั้น ปอเฒ่าปอแก่ใจ๋ยังบ่แวก หาตังศีลตังธรรม มัวเมาถลำ หาตังมัวดำก่ำเศร้า มาตกเป๋นเฒ่าถ้อยอนาถาแลนา ภริยัง ภันเต อันว่าตั๋วตัณหานี้นา ดุจจะดั่งเจื้อกเส้น มามัดเก๊นยังแขน บ่หื้อได้ก๋ายแก่น ยังอิทธินารีหนุ่มเนา มีภริยาเป๋นเก๊า ตั๋วก๋ามคุณ มันจ้างมาหนุนมาหน่อง มันจ่องกองหื้อวำวาย หื้อคนฉิบหายหลายเหลือล้น ปาตั๋วบ่ป๊นย่อมต๋ายไป อันว่าอิทธินารี กับตังภริยาเมียมิ่ง มันเป๋นสิ่งควรเจื้อใจ๋ ว่าเป๋นภัยอันตรายเหลือแหล่ บ่ควรคองแว่มักหมม บ่ควรเอามาเป๋นอารมณ์ถมแน่น มันจ้างกางแก๊นไปโลน แม้นว่าเป๋นคุณก็มีแต่โสด หันเป๋นโต้ษก็มีมากหลวงหลาย ปากั๋นฉิบหายต๋ายย้อนบ่ใจ้น้อย มาตกต่ำก้อยจีวัง พระพุทธังสอนสั่งหื้อพิจารณายังเถิงมโนนัย ว่ามีสิ่งใดควรวางใจ๋ตวนตี้ หื้อฮู้แม่นตี้สี่ประก๋าน คือจ๊างสารและงูเห่า กับตังข้าเก่าและเมียแปง หื้อควรระวังระแวงไปจุวันวัน อย่าหลงได้ประมาทละสา ว่าอั้น ตันตา ในกาละยามนั้น พญาปเสนทิโกศลราช มีประมาทอาจยินดี ได้ยินพระมุนีกล่าวถ้อยยังกำมหาเถรหนุ่มน้อยกาลี จึงไขวาทีธรรมไถ่หวังใค่ปลดไปยังกำเปสนาว่า ภันเต ข้าแด่เจ้ากู อันว่าคันใดสำคัญอันเขาก๋าย คือผีลงเฮือน หากจักทำตั๋วใดเล่าจา เถโร อันว่าพระมหาเถรฮู้แล้ว ยังกำแก้วเปสนา จึงทูลตอบพญาว่า อันว่าคันใดสำคัญนั้นหนา คือหากมาได้ภาวะตังสาม อันเป๋นตี้เกิดตี้ต๋ายแห่งสัตว์ตังหลายมวลหมู่ อันคองขังโดยกิเลสตัณหา เป๋นตี้ขึ้นลงไปมาหาสู่ คือสัตว์ตังหลาย ของค้างอยู่ทรมาน ถ้าลงทุกข์ไปนาน เวียนต๋ายเวียนเกิด ลางจาติก็เกิดเป๋นสัตว์ติรัจฉาน หาประมาณบ่ได้ ลางเตื้อตกต่ำต๋ายไปนานแต๊แลนา พญาปเสนทิโกศลาจึงถามปัญหาแถมว่า อันตี้ต๋ามไฟไว้นาฆ่าผีนั้นได้แก่ธรรมตั๋วใดนั้นจา มหาเถรเจ้า ฮู้แล้วยังปัญหาแก้วเปสนา จึงไขกิริยาคือแก่พระราชาเจื้องเจ้าว่า ต๋ามแบบเบาโบราณอดีตก๋าลก่อนเก่า คนแก่เฒ่า หากโตยต๋ามแป๋งไฟยามไว้ส่องในเขตห้องคาบคนต๋าย อันนี้ต้านกฎหมายคือฮู้ได้แก่คน อยู่ผู้เกิดมาในโลก โลกาคือต้านเตื๋อนสติ คือพิจารณาตั๋วเหตุ คือสังเกตเถิงตั๋วต๋น ว่าเกิดเป๋นคนหื้อใสส่องแจ้ง คือตั๋วแห่งกองฮ้ายและกองดี แล้วคือหนีเสียตางบาป อย่าได้แป๋งหาบตั๋วบาปกรรม อย่าเป๋นคนมัวดำมืดบอด เป๋นคนเมากอดอุปาทาน เกิดมาในวัฏสงสารนี้นา ลางจาติอย่าได้ประมาทในจีวิตต๋น อย่าหลงเมามนไปสู่ตางมืดเศร้า หื้อตั้งอยู่ในศีลธรรมพระเจ้าแห่งศาสนา จุติปราโยโน คนเฮานี้นา ลางคนเกิดมาสู่ตี้สว่างแจ้ง บุญเติมแต่งภพศาสนา พบปัณฑิตานักปราชญ์มาเป๋นคนฉลาดโดยปัญญา ปฏิรูปเตสา ตังเข้าของนานามั่งมูล ตุ้นเต้าเป๋นเจ้าเข้าเจ้าของ บุญมาสยองโตยตอบ คือบังเกิดมาปบตี้สว่างแจ้ง ไปก็แจ้งบุญเติมแต่ง จื้อว่าเป๋นกำไฮอันงาม โจติตมะปราโยโน ลางคนนั้นนาเกิดมาปบศาสนาของเขตในประเทศแห่งคนดี เป๋นคนมั่งคนมี ดูตั้งปบตาน แจ้งสว่างโดยปัญญา ปิตามารดาป้อแม่ใจ๋กว้างแผ่กุศล ลูกแห่งต๋นปอยบ่ตวยต๋ามไต่ บ่เอาใจ๋ใส่ก้องเน เอาตั๋วหนีเกินห่าง เกิดมาตี้สว่างแจ้ง ปอยไปตางมืดบอด คนเดียวบ่ไต่เตียว ตวยกองตางสว่างแจ้ง ซอกหาบาปแทงถมหนา ใจ๋ปะลามัวมืด ใจ๋ลางลืดบ่หันธรรม เซาะหากรรมมาเข็ญ เซาะหาเวรมามัดผูก หันตางทุจริตเป๋นจอบ ใจ๋สู้จอบอันต่ำปะลา เป๋นคนเกิดมาตี้แจ้ง ปอยเอาบาปมาเติมแท่ง เมื่อไปโลน บาปมาหนุนมาแทง ได้จื้อว่าแจ้งไปสู่ตางมืดจะแลนา ตะโมโชติปราโยโน อันว่าคนเฮานี่นา เกิดมาบ่ใจ้ตี้ผะเสริฐในขกุลกำเนิด มิจฉาทิฏฐิขกุลตี้มีแต่ความมืดบอด บ่ฮู้รอดกองธรรม มัวกระตำกองบาป ใจ๋นั้นหยาบโดยกุศล เอาตั๋วต๋นหนีออกมาเป๋นคนนอกศาสนา บ่เข้าวัดวาไหว้สาพระเจ้า เป๋นคนดำกำเศร้าจุวันยาม แต่ว่าตั๋วเองบ่ตวยต๋ามขกุลเจื้อจาติ บ่เอาวงญาติเป๋นตี้คนดำ เอาตั๋วจ๋ำหนีกว่าบ่หลงเข้าป่าดงดอน เอาตั๋วถอนข้างล่างเซาะก่อสร้างแต่ตังดี เอาตั๋วนี้จากบาปฮู้ขนาบโมฆะเข้าสู่ศาสนา เป๋นตี้จั้ง เอาตั๋วตั้งอยู่ในศีลธรรม เอากุศลกรรมเป๋นตั้งเตียวไต่ใจ๋ เข้าใฝ่ตังตาน มีศีลบานดีจมจื้นใจ๋ ต้องตื่นภาวนา บำเพ็งเมตต๋าเติมแทง อันนี้แหละได้จื้อว่ามาแล้ว มามืดแล้วไปแจ้ง ตะโม ตะมะปะราญาโน คนแถมจ๋ำพวกนึ่งได้เกิดมาพบตางมัวมืด บ่เจื้อพืชแลขะคน บ่โหมตางบุญไปตางบาป บ่ใจ๋บ่อาบด้วยตางศีลตางธรรม เซาะหากรรมมาจอด เซาะเอาเวรมาข้องขอด คำเขใจ๋บ่คันเขปิ๊กปอกมาจม อยู่ในคอกแห่งตัณหาอาเหลิกา ใจ๋บ่อายต่อบาป อโน อโมตา ตะปะ ใจ๋นั้นหยาบสะนงกั๋วอบาย อันว่าคนเฮาตังหลายนี้นา มีแต่ก๋านประมาทละสา บ่พิจารณาเกิดด้านสอด บ่เกิดลอดเถิงต๋น ต๋น องค์พระตัสสะปน ต๋นผ่านเผ่าพระพุทธเจ้าไขขิญญาพระหากสำแดง ฮู้ว่าคนเฮาจัวผู้ได้ใจ๊สติปัญญา คือพิจารณาไปใจ๊ใจ๊ เอาสติปัญญาเป๋นไม้ไต้ส่องตางเดิน แม่นหวังความเจริญไปไปหน้า ก็อย่าคือใจ๋ถอยจาโดยปาปกรรม คือมีศีลธรรมประกอบเลี้ยงจีวิตจอบ เป๋นสัมมาอาชีโว อะลาโภ บ่มีใจ๋ละโมบใจ๋ขี้โลภโดยตัณหา หันวัตถุของนานาแห่งเปื้อน ใจ๋บ่ทำเตือนเบียดบัง เอาตางจู้เผาหลอกต้ม เอาจ๋นเปิ้นโลมวอดวำวาย เปื้อคือเปิ้นฉิบหายซ้ำเสี้ยง หมดเล่นเกี้ยงตี้อยู่อาศัย คือเอาใจ๋เข้าไปเข้าใจ๋คนอื่น ต่างคนก็ต่างใค่สุขจื้นเหมือนกั๋น อย่าไปขันแต่ต่างใค่มีใค่ได้ มันจ้างมาเป๋นของค่อนไหม้ เมื่อไปลุนกรรมมาหนุน เวรจ้างมาบุญตอบแตง คือตั๋วได้หิวขอดแห้ง เมื่อไปลุนตุ๊กขันโต ตุ๊กขะฐานัง คือปากั๋นระวังไปแต่เน่อใจ๊ใจ๊ คือตุ๊กแก่คนอื่นไว้ มันจ้างได้ตั๋วเมื่อไปลุนแลนา ศรัทธาตังหลายตังญิงจาย จัวผู้คือปากั๋น มาพร่ำครูแล้วขับจ๋ำ จักเป๋นปาทายัง คือเขาขอเป๋นเสบียงตางเตียวต่อเข้าสู่มรรคญาณ อย่าเมาสงสารนี่นา มันบ่เป๋นแก่นแก้ว บ่คือแล้วดังแก้วมโนในสังขารเขานี้ พระเก่าจี้จะไขว่ามันบ่เป๋นแก่นสารใดๆ ฮู้เหตุไว้เงี่ยงคอนสิ่งใดๆ เป๋นกำแก่นก้อน ก็ฮู้ลุกค่ำจะลาโส องค์พระปุทโธต๋นผ่านแผ้ว หากได้เตสนาแล้วแต่หลังมา คือเขาตังหลายอย่าได้ประมาทละสา ใจ๊สติปัญญาลำเปิงพิจารณาเถิงตั๋วไปใจ๊ใจ๊ คือระวังละไว้ยังจีวิตและหนอวิญญาณ ว่าโลกเฮานี้มันหากมีภัยและอันตรายหลายประก๋าน อย่าหื้อได้มาปานเกี่ยวข้อง อย่าหื้อได้มาจ่องก้องหมู่พญา คือมีสติมาขอดไว้ก่อนใจ๊ใจ๊ ปากต้านเจียรจ๋าตั้งกระตำก๋านนานาใหญ่น้อยก็จักเป๋น ตี้เรียบร้อยจุอันอัน อันว่าโลกในปัจจุบันนี้ พยาธิหากมีมากเหลือหลาย กับตังอันตรายก็เกิดมีมาถ่อมท่าจักปะคน เฮาตกต่ำจาและขาดจีวัง อันว่าพยาพยังนี้นา ย่อมเกิดมากับเฮาตังหลายลุ่มฟ้า มาเข็ญฆ่าแก่จีวิตของคน พยาจ๋ำปวกนึ่งนา มาบันดลหื้อเจ็บไข้ได้พยาธิเป๋นโรคาลายลาดทรมาน มันเกิดมากับอาหารก๋านกิ๋นมาใหม่ อันเขาแป๋งใส่หื้อดีหื้อลำ จวนกั๋นขับหื้อซื้อง่ายจ่ายแจก อาหารแปลกล่อต๋าลวงต๋าพ่องก็ปลอมแป๋ง มาลวงลายหื้อได้จ๋ำหน่ายเงินดี ใส่ตังแสงสีแต่งยองหื้อได้ต้องตื่นต๋า คนเฮาล่อลวงเผาจุหลอกหาตางออกกับก๋านกระตำผิดเป๋นทุจริตบ่จอบ บ่ประกอบโดยสัมมาอาชีวกรรม พยาธิแถมจ๋ำปวกนึ่งนา เกิดมาเป๋นคนปะลาใบบาป คือคนบ่สุภาพตังศีลธรรม คนใจ๋ดำกล้าหยาบ เอาตังบาปเป๋นอาเจียน เป๋นตางหากิ๋นเข้าออกบ่ได้ ตางหลอกก็เอาตางลวงและจุล่าย คนใจ๋ง่ายโดยโมฆะตัณหา ปัญจศีลาคาเซน มันบ่เว้นบ่แว่สักอัน มาเป๋นคนหันแก่ตั๋ว ขนาดใจ๋นั้นฉลาดแก้มโกง วำวายลงต่ำไต้ ปาตั๋วไหม้สู่อบาย กระตำหื้อคนดีๆ เดือดร้อน ตกตางค้อนมาปานจะแลนา พยาธิจ๋ำปวกนี้นา มันหากมีมาก บ่ควรประมาทละสา หื้อมีสติปัญญาด้านสอด หื้อฮู้รอดเถิงเติงตัน ว่าคนเฮาหันแต่ใดก็เปื้อตั๋วตัณหาไหม้เผาลน ปากั๋นตอยคนหนีจากศีลธรรม พระเจ้าหากบอกเข้าเถิงใจ๋จะแลนา สัพพะหมู่มวลภัยในลุ่มใต้ มีบ่ไร้นานำ เกิดภัยเกิดจากเงินคำสัมปตินานา มีมากกว้างจ้างมาม้าง เมื่อมอนเป๋นตุ๊กข์จรเจียรจาก หื้อได้พรากกองแลนา ตุมเห ภวันตา ดูราต้านตังหลาย อันมาจดหมายพร่ำฮู้ เข้ามาสู่ฟังธรรม จุ่งอดสาหะจ๋ำ หื้อได้เอาเป๋นไม้ตายส่องตางเตียว หื้อจิตวิถีไปไปนา คือผันเอาเมืองฟ้าและเนรปานแด่เต๊อะนา อานิสังสะก๋านกระตำยังสรีระซากวาระเลกะลาคนต๋าย ย่อมมีอานิสงส์หลายเหลือแหล่ ควรมีแก่คนตังหลายจุผู้ คือมีใจ๋เล็งรู้สู่กองเน แล้วปากั๋นบำเพ็งบุญปารมี เติมแทงต๋ามพระหักแสงเตสนา ตานัง อันว่าก๋านคือตานบริจาคสละวัตถุเข้าของน้อยมากเป๋นตาน ศีลัง หื้อมีศีลใสงามสะอาด ศีลห้าศีลแปดนั้นเล่ามีกับต๋นตั๋ว ภาวนัง หื้อหมั่นภาวนา กองดีมาใส่ต๋นใส่ใจ๋ หื้อสว่างแจ้งเปื้อแทงปัญญา มีหูต๋าใสสะอาด ใจ๋ฉลาดเจื้อกองดีไปใจ๊ใจ๋ ก็จักเป๋นต๋นหวังได้เซิ่งความดี ป๊นจากตางตุ๊กข์และโต้ษ ย่อมได้ประโยชน์สุขตังจาตินี้และจาติหน้า มีมหาเนรปานบ่หยาจะแล นิฏฐิตากิริยา อันเตสนายังอมตะปัญหา ตัณหาสามเงา ผูกสุดผูกซอย ก็บังคมสมเร็จสาเด เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสนาธรรมตัณหาสามเงา ผูกต้วนสาม ซึ่งเป๋นผูกสุดผูกซ้อย ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย มาเหลียวพอเวลา ก็มีเวลาเหลืออยู่ มอกปอหื้อปอดี แหม 10 กว่านาที แหม 20 เนาะ แหม 20 กว่านาที ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋น อันว่าธรรมตัณหาสามเหง้านี่ เปิ้นก็ได้กล่าวเถิงต๋อนตี้มีนางคนนึ่งได้ต๋ายแล้วมีพระเถระเนาะ ได้อยู่ในป่าจ๊า ก็ได้นำเอาร่างของนางนี่มาไว้เปื้อหื้อคนตังหลาย ได้มาผ่อพิจารณาว่าคนเฮานี่เกิดมานี่งามสักปานใด แต่ว่าเถิงเวลาต๋ายบ่มีใผตี้ว่างามสักคน ศรัทธาญาติโยม นางนี้นี่เป๋นนางงามเมืองโล โอ้ เวลาเมื่อเถิง เมื่อยามคนนี่ คนใดก็ใค่ได้ คนใดก็ใค่มี คนใดก็อยากได้ไปเป๋นแฟน แต่ว่าเถิงเวลาต๋าย ศรัทธาญาติโยม เอาร่างนั้นมาขาย จ๋นราคาหมื่นลดมาเป๋นปัน จากปันมาเป๋นร้อย จากร้อยมาเป๋นหลักสิบ จากหลักสิบมาเป๋นหลักบาท เอาหื้อบ่ดาย ใผก็ตึงบ่มาเอา ศรัทธาญาติโยม เพราะว่านางบ่มีจีวิตแล้ว เพราะฉะนั้นนี่เป๋นสัจธรรมนะ ศรัทธาญาติโยม เถิงเฮาฮักกั๋นเปียงใดนี่ ลองว่าคนนั้นนี่ เฮาเป๋นภริยา เฮาฮักผัว เฮาเป๋นผัวฮักเมีย เฮาเป๋นเมียฮักผัวนี่ ฮักสักปานใด เมื่อผัวต๋ายเมียต๋าย จะต๋ายตวยไปนี่บ่มีอะ ศรัทธาญาติโยม มี แต่มีน้อย น้อยเนาะ ถ้าเปรียบเป๋นเปอร์เซ็นต์ก็ 0.0001 ว่าเนาะ เออ มันว่าบ่ดายว่า โอ้ ฮักแต๊ฮักว่า เถิงต๋ายก็ยอม ถ้าเถิงเวลาแต๊ๆ มานี่ต๋ายไปแล้ว ใผบ่หันใผต๋ายตวยสักคน ศรัทธาญาติโยม เถิงเวลาเผา จะเผาศพเผาซากก็ตัดสายผัวสายเมียกั๋นเหีย กั๋วเปิ้นเอาไปอยู่ตวย เนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็เหมือนกับนางนี่เหมือนกั๋นนะ พญาปเสนทิโกศล ได้บอกหื้อเอาขาย หื้อใผก็บ่เอา อันเนี้ย แล้วก็พญาปเสนทิโกศลก็มาถามปัญหาต่างๆ นานา ในธรรมผูกสามนี่เปิ้นก็ถามว่า หม้อน้ำฮ้อนเนี่ย มันเป๋นเปสนาธรรมอันใดตี้เปิ้นต้มน้ำฮ้อนนี่ เวลาคนเฮาต๋ายเนี่ย ศรัทธาญาติโยม จะต้มน้ำฮ้อน ต้มน้ำอุ่นเอาอาบลอ บ่ว่าเอาน้ำเย็นอาบนะ เปิ้นเอาน้ำอุ่นน้ำฮ้อนเข้าอาบ เป๋นเตื้อสุดท้ายก่อนตี้จะเอาลงร่องเนาะ จะเอาใส่ในโลง ก็เปรียบเหมือนกับว่า ตนตั๋วของเฮานี่ มันจักแตกจักล่วนไป เหมือนกับน้ำฮ้อนนี่ เพราะว่าทุกสิ่งทุกอย่างก็เป๋นไปต๋ามกฎของธรรมดา น้ำฮ้อนก็ได้แต่จิตตะดวงวิญญาณของเฮา กิเลสของเฮานี่มันฮ้อน มันขึ้นมาจากน้ำขึ้นเป๋นไอ จากไอก็หายไป แล้วมันก็ตกลงมาเป๋นน้ำอย่างเก่า ก็เหมือนกับเฮาเนี่ย จิตตะดวงวิญญาณก็เกิดต๋าย ต๋ายเกิด เกิดต๋าย ต๋ายเกิด เวียนต๋ายเวียนเกิดอยู่เนี่ย ศรัทธาญาติโยม บ่มีใผตี้สามารถล่วงป๊นไปได้ นอกจากตี้ว่าจะหมดกิเลสจากโลกนี้ได้ อันนี้ก็เหมือนน้ำ มันฮ้อนจากจิตจากใจ๋ จากความโลภ ความโกรธ ความหลง แล้วก็เปิ้นก็ถามไปว่า คนเฮานี่ต๋ายไปแล้วเยียะใด เปิ้นตึงเอาฝ้ายสามเส้นมามัดเก๊นข้อตี๋นข้อมือ แล้วก็เอาก้องคอ บางตี้เปิ้นก็มัดอยู่นะ ศรัทธาญาติโยม เปิ้นฮ้องว่ามัดต๋าสัง ตางภาคกลางนี่เปิ้นตึงเยียะ แต่ว่าตางภาคเหนือเฮานี่บ่มีใผมัดแล้ว แต่ว่าก่อนตี้เปิ้นจะเอาลงโลง ตี้เปิ้นจะเอาใส่ในร่องเนี่ย ศรัทธา เปิ้นเอาฝ้ายเนาะ เปิ้นเอาฝ้ายสามตอง เอาปาดไว้ตี้คอนี่ตองนึ่ง ปาดไว้ตี้ก๋างตั๋วกองตองนึ่ง ปาดไว้ตี้ก๋างอันป๋ายตี๋นหั้นตองนึ่ง แล้วเอาศพนอนเต็งไว้ อันนี้บ่ได้มัด แต่ว่าก็ยังมีความเจื้อนี้อยู่ พญาปเสนทิโกศลก็ได้ถามปัญหานี้กับพระเถระ พระเถระเจ้าก็ตอบปัญหาว่า ฝ้ายสามตองนั้นน่ะ มันหมายเถิงว่าบ่วงสามบ่วงตี้มัดติดมัดต๋นเฮาไว้ บ่วงตี้นึ่ง ปุตตังกันเท หรือว่าปุตตังคีเว ฝ้ายอันแรกนั้นเป๋นตัณหา ฮักลูกเนาะ ฮักลูก เหมือนอันหยังก่อ ฮักลูกเหมือนเจื้อกสุบคอเนาะ ฮักลูกเนี่ย ศรัทธาญาติโยม ลูกนี่เป๋นดั่งแก้วต๋าดวงใจ๋ ลูกนี่เป๋นอาลัยใจ๋ข้องเนาะ เฮานี่เป๋นอาลัยใจ๋ข้องกับลูกกับเต้า เถิงแม้มันใหญ่มาสักปานใด เป๋นป้อเป๋นแม่ก็ย่อมมีความห่วง ความห่วงใยกับลูกกับเต้าเนี่ย เป๋นบ่วงนะ ศรัทธาญาติโยม ถ้าเฮาบ่สละบ่วางนี่ก็ โอ้ มันเป๋นห่วงเนาะ ลูกใหญ่แล้วบอก กองหื้อใหญ่เตื้อ นี่ฮักลูก บางพ่องนี่ โอ้ ไปบงก๋านชีวิตลูก นี่ก็บ่ดี แต่ว่าบ่บงก๋านเขา บ่สั่งบ่สอนเขาล้ำไปก็บ่ดีหะเมาะ ถือว่าอยู่ก๋างๆ พุทธเจ้าว่ามัชฌิมาปฏิปทาเนาะ ห่วงได้ ฮักได้ แต่จะไปยึดไปติดล้ำไป ศรัทธาญาติโยม อันนี้คือบ่วงอันแรก อันตี้สองคือภริยังหัตเถ ตัณหาตั๋วนี้เหมือนดั่งเจื้อกเนี่ยมามัดแขน เพราะว่าคนเฮานี่มาฮักลูก แล้วก็มาฮักภริยา ฮักสามี เพราะว่าเป๋นตั๋วก๋ามคุณเนี่ย ศรัทธาญาติโยม อันนี้มันก็บ่ดี เป๋นห่วงลูกแล้ว เป๋นห่วงภริยา เป๋นห่วงสามี เป๋นบ่วงตี้สอง อันตี้สาม ทะนังปาเท บ่วงอันตี้สามคือเป๋นบ่วงตี้ฮักทรัพย์สมบัติเนาะ เป๋นไปตางใดก็บ่ได้อะ ลองผ่อคนเฒ่าเนี่ย ศรัทธา หรือว่าปู่โสมเฝ้าทรัพย์เนี่ย ไปตางใดก็บ่ได้หรอก ต้องเฝ้าข้าวเฝ้าของอยู่ตี้หั้น ก็เพราะอะหยัง เพราะเป๋นห่วงทรัพย์สินสมบัติ เปิ้นจวนไปกิ๋นไปตาน โอ้ บ่เอาเตื้อ มีเงินเป๋นล้าน มีเงินเป๋นแสนเป๋นล้าน มีเงินเป๋น 10 ล้าน 20 ล้าน เปิ้นจวนไปตาน ตาน แต่ก็ตานน้อยเดียว ห่วงทรัพย์สมบัติไว้ เอาไว้กิ๋นยามแก่ยามเฒ่า แต่ยามแก่ยามเฒ่าใจ๊ก็บ่ได้ ศรัทธาญาติโยม จะไปไหนใจ๊ใค่ไปตึกอะ มันไปบ่ได้ แข้งขามันบ่อำนวย บ่ต้องว่าเฒ่าอะ ศรัทธาญาติโยม ลองผ่อบ่าเดี่ยวนี้เต๊อะ 30 40 50 ขึ้นไปแล้ว โอ้ นั่งแตบกับปื๊นบ่ได้แล้ว ต้องนั่งเก้าอี้ นั่งเก้าอี้ต่ำก็บ่ได้ หาเมาะลุกยากแถมแล้ว ต้องนั่งเก้าอี้สูง นั่งเมินล้ำไปก็ปวดแข้งปวดขา เตียวบ่สะดวกแถมแล้ว ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เนี่ยเป๋นตุ๊กข์ เฝ้าอยู่กับบ้านกับจอง อันนี้เป๋นของกู สุมาเต๊อะเน่อ อันนี้เป๋นของกู บ้านหลังนี้เป๋นของกู เงินเป๋นของกู บ่ยอมกิ๋นยอมจ่าย บางคนเนี่ยกิ๋นข้าวเก่าสุดปี๋ สุดปี๋ ศรัทธาญาติโยม ได้ข้าวใหม่มาก็เอาเก็บไว้ กิ๋นข้าวเก่าหื้อมันเสี้ยงแหก่อน พอกิ๋นข้าวเก่าเสี้ยง ข้าวใหม่นั่นก็ก๋ายเป๋นข้าวเก่าแถมเมาะ ศรัทธาญาติโยม ข้าวใหม่ก็เข้ามาแถม เนี่ย อันเนี้ยศรัทธาญาติโยมต้านตังหลาย เปิ้นตึงว่าเนี่ย ความเป๋นห่วงทรัพย์สมบัตินี่เป๋นตุ๊กข์นะ ศรัทธาญาติโยมต้านตังหลาย เป๋นตุ๊กข์ เพราะฉะนั้นนี่ก็หมั่นกิ๋นหมั่นตานไป อย่างตี้อาตมาภาพอู้ตะวาเนี่ย ก๋านหื้อตาน สร้างตานเนี่ย สร้างตานะบารมี สร้างบารมีอันเบื้องต้น ขจัดความตระหนี่ถี่เหนี่ยว หื้อแล้วเป๋นสุข อันนั้นคือว่าเป๋นบุญ ศรัทธาญาติโยม จ้วยเหลือเผื่อแผ่กั๋นไป บ่ใจ้ว่าหื้อตานกับตุ๊เจ้า ก๋านหื้อจ้วยเหลือคนอื่นตี้เปิ้นตกตุ๊กข์ได้ยากก็ดีเนาะ หันคนตุ๊กข์คนยากคนไร้เปิ้นอัน เปิ้นอดเปิ้นอยาก สัตว์เดรัจฉานมันบ่มีตี้เปิ้ง มาเปิ้งเฮาก็หื้อตานไป ศรัทธาญาติโยม จะไปขี้จิขี้ถี่ ทำไปต๋ามฐานะเหมือนกั๋นนะ แล้วจะไปค้ำตั๋วเก่านะ หันเปิ้นตานหมื่น ตั๋วเก่าใค่ตานหมื่น บ่มีเงินหมื่นกับเปิ้น ก็ไปเซาะไปกู้ไปยืมมาเนี่ย มันค้ำเขตั๋วเก่า บ่ฮู้จักฐานะตั๋วเก่า มันก็เป๋นตุ๊กข์ มันก็บ่ได้บุญ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่จะไปห่วงมันเนาะ ต๋ายไปแล้วก็ต๋ายไป เฮาก็ห่วงกาว่าต๋ายไปแล้วจาติหน้าเฮาจะมีบุญติดตั๋วไปก่อ อันนี้ก็ถือว่าเป๋นเจื้อกสามเส้น เจื้อกสามบ่วง แล้วเปิ้นก็ถามว่า เวลาคนเฮาต๋ายไปแล้ว เยียะใดเปิ้นตึงต๋ามไฟไว้หน้าสรีระคาบของเฮา บ้านเฮาเฮาว่าโกมยามเนาะ โกมยามนี่ศรัทธาเป๋นปริศนาธรรมตี้คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิตโบราณเปิ้นได้สอนคนเป๋นนะ ศรัทธาญาติโยม สอนเฮาต้านตังหลาย ผ่ออะหยังหื้อเป๋นธรรมะ ธรรมะคือธรรมชาติเนี่ย ศรัทธาญาติโยม เฮาจะหันธรรมะ ถ้าเฮาฮู้ ถ้าเฮากึ๊ดเอาไปคบหื้อมันแตก บ่อั้นก็ไปถามครูบาอาจ๋ารย์ว่าอันนี้เปิ้นมีไว้เยียะใด เหมือนกับโกมยามเนี่ย ศรัทธาญาติโยม ก็เหมือนว่าคนเฮานี่ต๋ายไปแล้วเนี่ย หรือว่าคนเฮายังมีชีวิตอยู่เนี่ย หื้อส่องหันตั๋วเก่า หื้อส่อง หื้อทำตั๋วเก่าหื้อแจ้ง จะไปทำตั๋วเก่าหื้อมืด แม้ต๋ายไปแล้วก็หื้อต๋ายไปยังแจ้ง หื้อแจ้งต่อไฟ หื้อใสต่อน้ำ จะไปทำตั๋วมืด พุทธเจ้าเปิ้นได้ตรัสบุคคลไว้สี่จ๋ำพวก ศรัทธาญาติโยม ในธรรมนี้เปิ้นก็อู้ได้เหมือนกั๋น ว่าสี่จ๋ำพวกคือ นึ่ง แจ้งมาแล้วก็แจ้งไป อันตี้สอง แจ้งมามืดไป อันตี้สาม มืดมาแจ้งไป อันตี้สี่ มืดมาแล้วก็มืดไป อันแรก แจ้งมาแล้วก็แจ้งไปเนี่ย เกิดมาเป๋นคนปบปะใส่พุทธศาสนา ก็หมั่นกิ๋นหมั่นตาน อย่างญาติโยมต้านตังหลายบ่ได้ย่อมใจ๋ของเฮาเนี่ย หื้ออยู่ในศีลในธรรม หื้อหมั่นร่ำเปิงศีลธรรมกรรมฐานไปนะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ถือว่าเป๋นอันแจ้งมาแล้วก็แจ้งไป ต่อมานี่ก็แจ้งมาแล้วก็มืดไป เหมือนเกิดมาเนี่ย มาปบปะใส่ศาสนา แต่ว่าทำตั๋วนี่ วัดบ่เข้า พระเจ้าบ่ไหว้ บ่สร้างกิ๋นสร้างตานอะหยังสักอย่าง เปิ้นจวนไปวัดอย่างเปิ้นจักแมวออกสาด เปิ้นจวนประกาศกะเดียวรอกำ นี่โน เนาะ เออ เนี่ย บ่สร้างไปต๋ายไปนี่ บ่สร้างแต่กรรมแต่เวร ต๋ายไปก็ไปตกตี้มัน หนตางตี้มันบ่ดี คือมีอบายภูมิเป๋นต้น อันนี้คือแจ้งมาแล้วก็มืดไป อันต่อมามืดมาแล้วก็แจ้งไป คนตี้เปิ้นได้กลับตั๋วกลับใจ๋ อย่างองคุลิมานนี่ก็แจ้งมาเหมือนกั๋นนะ เกือบจะไปมืดอะ ศรัทธาญาติโยม แต่ปะพุทธเจ้าก่อนเลย แจ้งไปเลย ป๊นจากตุ๊กข์ไปเลย นะ นี่คือคนตี้มืดมาเนี่ย เป๋นคนตุ๊กข์คนยาก เป๋นคนบ่หาเจ๊ากิ๋นค่ำ เป๋นคนตี้จักหน้าบ่เถิงหลัง ว่าเป๋นคนตี้กระตำความบ่ดีมาตลอดชีวิต แต่ว่าก็กลับตั๋วกลับใจ๋ สร้างกระตำความดีไป เนาะ สร้างความดีไป หมั่นกิ๋นหมั่นตานไป อย่างตี้ว่าเนี่ย หมั่นกิ๋นไปหมั่นตานต๋ามฐานะของตั๋วเก่าไป อันนี้ก็ถือว่ามืดมาแล้วก็แจ้งไป แต่ว่าอันตี้สี่นี่บ่ใค่ดี ศรัทธา มืดมาแล้วก็มืดไป เออ เป๋นคนบ่ดี เป๋นคนตุ๊กข์คนยากอยู่หั้นแล้ว ศรัทธา ฮู้ว่าตั๋วเก่าว่าตุ๊กข์อะ แต่บ่กระตำบุญสุนตานอะหยังสักอย่างบ่ได้ ก็ข้าตุ๊กข์ลูก บ่ได้สร้างได้กิ๋นได้ตานกับเปิ้น ก็อย่างตี้ว่าตะเกียะ ก๋านทำบุญ ศรัทธา บ่จ๋ำเป๋นต้องเสี้ยงสตางค์หรอก เฮาหันพระพุทธเจ้า เฮาหันพระพุทธรูปก็ยกมือไหว้ไปมือสา ระลึกเถิงพุทธานุสติ ธัมมานุสติ สังฆานุสติ ปฏิบัติกรรมฐาน นั่งอยู่บ่ได้ก็หายใจ๋เข้าพุท หายใจ๋ออกโธ มีประคำก็นับประคำ มีหนังสือสวดมนต์ก็สวดมนต์ไป เนี่ย ศรัทธาญาติโยมต้านตังหลาย สร้างบุญโดยบ่ต้องเปิ้งปัจจัยก็ได้ แต่ถ้าเฮามี เฮาก็หื้อไป อย่างตี้ว่าเนี่ย มันเป๋นสิ่งตี้ขจัดกิเลสอย่างหยาบตี้สุด คือความตระหนี่ถี่เหนียวนะ ศรัทธาญาติโยมต้านตังหลาย นี่ก็ฝากไว้เนาะ ในธรรมนี้เปิ้นก็ได้อู้ได้จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นแล้วอะเนาะ ในธรรมตัณหาสามเหง้า ผูกสุดผูกซ้อยก็จบแล้วนา ศรัทธาญาติโยมต้านตังหลาย จบแล้ว วันพัดหน้าก็จะเป๋นเรื่องใดนั้นก็คอยติดต๋ามกั๋นฟังแถมกำเนาะ ศรัทธาญาติโยมคอยติดต๋ามฮับฟังกั๋นแถมกำนึ่ง เอาละศรัทธา มาเหลียวผ่อเวลาเนาะ มาเหลียวผ่อเวลาก็มีเวลาเหลืออยู่ ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 086 587 8177 0865878177 อ้าว มีตังใด อยู่ตังใดก็โทรมาเน่อ กาว่าตุ๊เจ้าสัมมาณะนี่ ตุ๊เจ้าสัมมาณะเตศน์ธรรมนี่คนเดียวกา กาว่าจังใดเนาะ จังใดก็ดี เอาก็โทรมาได้เน่อ โทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเน่อ ต้านพระครู แม่สุเกี้ยว ศิลาพร สิทธิ อบ้านโฮ่ง ละปูนเน่อ ติดต๋ามอยู่เน่อ ชัดเจนดีเนาะ อันธรรมปัญหาสัตว์ ชัดเจนดี เข้าใจ๋ดี ปัญหาสามเง้าเนี่ยจบวันเนี้ยเนาะ จบแล้ว ก้อยฟังเรื่องต่อไป เจ้า โอ้ จบแล้วก็บรรยายหื้อฟังแหมเข้าใจ๋หมดเน่อเจ้า สาธุ โอ้ เจ้า เปิ้นฟังกั๋นหลายนะเจ้า ต้านพระครูเจ้า ฟังกั๋นหลาย ส่งตั๋วแทนโทรเนาะ เจ้า เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสการครับ ตุ๊ปางโมกข์ครับ พุทธอุทยานครับ ครับ หลวงพ่อ ชัดเจนเน้นหลวงพ่อเนาะ ครับ อาจารย์กิตครับ บ้านปางโมกข์ครับ พุทธอุทยาน ครับผม ชัดเจนดีเนาะครับเนาะ ชัดเจนครับ 104 ครับ ครับผม อากาศเย็นหรือยังครับ ตางปู๊น ครับ อาจารย์กิตครับ ครับผม นมัสการ ครับผม ไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตางใด แจ้งหัวลินเวียงฝางเจ้า อ๋อ แจ้งหัวลิน แจ้งหัวลิน ชัดเจนดีเนาะ ชัดเจนดีนะเจ้า เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู ป่าแดดในเมืองนะเจ้า ป่าแดด อำเภอเมือง เจ้า เจ้า ฟัง 104 นะเจ้า ชัดเจนดีเจ้า 104 ชัดเจน สาธุโมทนาเน่อ เจ้า สาธุ สาธุเจ้า อ้าว มีก็เข้ามาแถม เปิดสายหื้อเลยเนาะ เปิดสายหื้อวันนี้ โทรมาได้เลย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู อันนี้แม่ปานีฝางใช่ไหมเจ้า แม่ปานีเมืองฝาง เจ้า ฟังจากอันวัดพระบาทอุดมชัดเจนดีนะเจ้า 100.25 เนาะ เจ้า ฟังทุกต๋นทุกองค์นะเจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า บุญฮักษา กราบไหว้สาเจ้า 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่จัน แม่จัน เจ้า ยามหนุ่มไปไหนก็บ่ได้ไป เฝ้าลูกเฝ้าหลานนะ มารอเฒ่าซ้ำร่างก๋ายลูกเอ็มได้ไปนะ นั่นละกะ บ่ได้ก็บ่ได้ไปปู๊นเนาะ ปู๊นลากไปปู๊นละกะเนาะ เฮ้อ เฮาต้องไปเมื่อร่างก๋ายเฮาแข็งแรงเนี่ย นั่นกะ เอาไม่ได้ไปฮู้ไปหันกุฏิกุฏางเนาะ นั่นกะ ใผว่าเฒ่าแล้วจะสบาย โอ้ ซ้ำตุ๊กข์นาเนาะ เจ็บแข้งเจ็บขา นั่นกะ โคขานอนโอย เออ ได้ไปไหน แจ้งมาแจ้งไปนี่สบายอะนะ สบายแล้วกะ มืดมาแจ้งไปก็ยังดีเลย มืดมามืดไปอยู่นะ นั่นนะกะ ชัดเจนดีนะเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ฟังตลอดนั่นเอง ชัดเจนดีเนาะ ครับ บุญฮักษาเน่อ ไหว้สา 587 8177 086 587 8177 เจริญปอน กราบสาธุเจ้าท่านพระครู จากตางใด แม่อายเจ้า แม่อาย เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนาเน่อ เจ้า ปู๊นหนาวแล้วก่อเจ้า ก็เย็นๆ เมื่อเจ๊า เออ อ๋อ ก็บ่ปอหนาว ก็หมอกเย็น แม่อาย หนาวแล้วเจ้า โอ้ หนาวแล้วเนาะ เจ้า เจ้า สาธุโมทนาเน่อ เจ้า อ้าว มีก็เข้ามาแถม อ้าว มีก็เข้ามาแถมกำ ตี้โทรมาแล้วบ่ได้ฮับสายก็โทรมาแถมกำเน่อ 086 587 8177 เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด จากแม่ย้อย อำเภอสันทรายเจ้า ฟัง สันทราย เจ้า แม่ย้อยเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี สาธุโมทนา เป๋นก๋ำลังใจ๋เนี่ย สาธุ เจ้า สาธุ เจ้า อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตางใด ถ้ำตับเตาเจ้า ถ้ำตับเตา เจ้าเก่าเจ้าเดิม เจ้า สายมันนักแต๊แม่วัน วันนี้เนาะ เออ วันนี้ก็นัก เมื่อเจ๊าก็นักเนี่ยเนาะ บ่ใจ้ได้อู้คนเดียวเน่อ บ่ใจ้เล่าธรรมคนเดียวเน่อ ฟังอยู่เน่อ ฟังอยู่เนาะ เอา เจ้า กะว่านั่งง่อมเนี่ยคนเดียวก้าอี้นะ ใจ้เจ้า สาธุโมทนา ฮักษาสุขภาพเต๊อะเจ้าเน่อ สาธุเหมือนกั๋นเน่อ เจ้า สาธุ กราบไหว้สาเจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวลาไล่หลังมาแล้ว เอา 10 สายก็เอาเนาะ อ้าว ถ้าจะโทรมาก็หลังไมค์ปู๊นเน่อ หลังจากจบรายก๋านก่อนเน่อ ก้อยโทรมา ฮับฟังหลังไมค์ สายแรกก็แม่สุขแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย อำเภอบ้านโฮ่ง นี่ก็ฟังเป๋นประจ๋ำ บ่ว่าเมื่อวันเมื่อคืนก็ฟัง แล้วก็โทรก็ตันเนี่ยนะ แม่สุขแก้วนี่นะ สายตี้สองจากหลวงพ่อวัดปางโม่เนาะ ปางโม่เจียงดาว สายตี้สามจากแก่งหัวลินเวียงฝาง นี่ก็ตึงฟังอยู่ เมื่อวันเมื่อแลงเมื่อค่ำ ฟังกู้ต๋นกู้องค์ สาธุโมทนา สายตี้สี่จากป่าแดด อำเภอเมือง นี่ฟังวัดฝายหิน 104 ก็ชัดเจนดี สายตี้ห้าจากแม่ปานีเมืองฝาง ฟังว่าวัดพระบาทอุดม คณะสงฆ์อำเภอฝางก็ชัดเจน สายตี้หกจากแม่จันเรือนใส อันนี้ก็เป๋นอันอยู่กับสถานีมาเมินเนาะ แม่จันเรือนใส สายตี้เจ็ดก็ป้อบุญตัน เจดีย์สามยอด นี่ก็ตึงเมื่อวันเมื่อคืนเนาะ อยู่กับวิทยุสบายใจ๋ดี สายตี้แปดจากแม่อายก็ชัดเจน สายตี้เก้าจากแม่ย้อยสันทราย สายตี้ 10 จากถ้ำตับเตาก็ชัดเจนดี ก็สาธุโมทนา ศรัทธาญาติโยมก็ฮักษาสุขภาพเนาะ ฮักษาสุขภาพอยู่ตวยกั๋น ฟังน้ำฟังธรรม บ่ได้ไปไหน ก็ว่าไปไหนบ่ได้ก็หมุนเครื่องวิทยุสดับฮับฟังครูบาอาจ๋ารย์ กำเดียวหลังจากอาตมาจบก็จะมีนะ ครูบาวัดสันกู่ทองได้มาเตสน์ต่ออยู่นะ ศรัทธาญาติโยมต้านตังหลาย ไปฟั่งหมุนไปไหนเตื้อ ไปฟั่งหมุนไปไหนเตื้อ ฟังธรรมกั๋นไป เมื่อค่ำก็มีแถมเนาะ รายก๋านธรรมะ ครูบาอาจ๋ารย์ก็สลับสับเปลี่ยนกั๋นไปเนาะ สลับสับเปลี่ยนกั๋นมา เตสน์เตสนาธรรม เป๋นธรรมะบรรยายพ่อง เป๋นธรรมเมืองพ่อง ก็หลากหลายอรรถรสเนาะ แล้วแต่ว่าครูบาอาจ๋ารย์ต๋นใดเปิ้นจะถนัดอย่างใด ศรัทธาญาติโยมต้านตังหลายก็สาธุอนุโมทนา เอาละเนาะ วันนี้อาตมาภาพก็จะขอนำเอารายก๋านสาระธรรมยามแลง ช่วงมรดกธรรมล้านนา ในช่วงเวลา 3 โมงเถิง 4 โมงนี้ ได้ลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน วันผัดหน้าก้อยมาปะมาปบกั๋นแถมเน่อ ศรัทธาญาติโยม หากว่า บ่ติดธุระ บ่ติดกิจตังใดก็ได้มาปะมาปบกั๋นเนาะ ศรัทธาญาติโยม วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน นึกคิดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง